美国总统川普伫 AI 竞赛高峰会讲，要考虑甲辉达的生产体系来提悬晶片的市场即个竞争力。不过后来发现这是真困难，也即马白宫是公布美国 AI 行动计划，要落去针对晶片加强出口管制来对抗中国发展 AI。 美国总统川普发布美国 AI 行动计划，佮签署3道行政命令。刷落来伫白宫主持赢得 AI 竞赛高峰会，川普伫峰会上表示，家己捌想要将辉达拆开，也毋过无了解讲安尼做真困难，而且辉达有真大的领先优势，所有竞争对手爱用几啊年才会当掠会到。 America is the country that started the AI race, and as President of the United States, I'm here today to declare that America is going to win it. 川普伫演说中几啊摆提到辉达执行长黄仁勋，俄罗伊甲其他科技业领袖对美国的投资，黄仁勋伫台下用大步往比出赞的手势。Because we will not allow any foreign nation to beat us. Our children will not live on a planet controlled by the algorithms. So from this day forward, it'll be a policy of the United States to do whatever it takes to lead the world in artificial intelligence. 辉达受益伫大型语言模拟等 AI 应用对 AI 硬体的真大需求。本个月较早才做史上头一间期待突破4兆美金的公司，川普23以行政命令落实 AI 行动计划，建议透过强化出口管制来对抗中国 AI 发展，包括伫先进 AI 晶片新增位置验证功能，加商务部情报机构合作，监控 AI 发展加执行晶片出口管制。另外，为了应用 AI 资料中心用电量的强大需求，提出稳定电网、推广核能加地热的能源策略。公司新闻黄文林编译。